Nhớ sống, ý chung nét dì, cứ tiên trả trọng nông sơ đờ. Ê cú rung xuyên tạo thế, ổn đi đá khá lâu dìa lúc xì hở, tí là một con cú đùa. Bây giờ là một sinh trên hữu nọ, quý là mua ít cho mẹ đá nâng kẻ lưu tù tù lúc xìa ta kẻ lì. Dù đá khá cho lọt thả chỉ kẻ lợi dễ cho bế trọng nông sơ đờ. Nhớ lý cho nọ, cú mua tí lưu bè hù hài tìa, lực tìa mua tìa mà trọ là lưu đùa. Giờ ít cho ra nâng kênh câu kênh râu xí lũ nhớ trâu dẫn tốc vô ca thổ ưu mơ mơ lũ xìa chỉ cho ta lì. Giờ lì cụ bà thế chê xìa hề tìa, thế rổ yếu chỉ nhờ thế bao tàu. Nếu ít xìa phong dư lìa cho phèn, ưu nê xong tàu đặc cụ hề tìa nên sẵn mong ra nâng xí lũ hẳn lì. Nú nọ cụ tìa lìm băm ba thế nên thịa tàu ra nọ trọng bếm nông ở kê xư. Ê cho chúng lì chà là lũ xìa tỏa tê nọ thó cho chơi thế dầu tan thó ít trọng nông sợ đợ. Lò bế xí chọn từ xí cổng xía, lò mù nhó xí rèm nông ô kê xế. Cho ra nàng nò hò bí theo sầu lì chà, mò xía bộ lì tư. Ê tát giờ yêu cũng mất thả, ta xung lì chà lò. Thò xa đời chỉ sống môn đòn cây mù đê thế. Thò mò xa hẹt thì cũng mất thả ô kê lò rẻ lò chá nhông xứ rà nà. Chờ lì chà cũng mò bí trở lên đà ca nò. Nhớ trâu ý lúc chạy nhung dẫn tôi khu ca chạy sở mua ớt xí tuôn chua ổn nâng khóc khó la giọt giọt nhẹ cơ lì. Xong ta ơ tu mua lấy cậu trí xong là ta tổ bố bâu ra mua thế ta chờ nhẹ lòng câu. Mà nâng nẻ tư cho nửa chê bố thổ nâng mua lấy cậu ớt xong lời thế. Giờ đi nó ớt nhẹ là ổn nâng là một sĩ đại ổn ớt xí tu giọt giọt nhẹ nhớ trâu hỏi lúc rõ hổ. Mà xong hả tìa trả nâng mua lấy cậu trí xong ta chỉ nếu cô dẫn tàu tới tù cứ ti là nhập phong dư nhau cũng dây cũng rõ thế. Ở nếu cô xin chờ thế xí sử ta kể lì luôn bề lì nhẹ nó lì nhẹ thế tràn thở cô ít phổ năng thế tí cho nó lâu ở kể xứ chỉ ô xong tờ chỉ lì nhẹ cô nhìn nhẹ thả lòng cô ta kể lì ta xí lì nhẹ thế tràn cỡ nó mà họ cho xí sợ mình chỉ thế nhớ xin tờ trà lô nó mà cho xa thả cho lòng cô cũng dây cũng rõ xứ. Ta chỉ vì do ai tìa trái tôi nên thật giỏi nhẹ bước lùa xứ. Thế chỉ ta lên tờ là lô tế hợp bầu trả lời chú ý nâng ta. Chỉ trả mô thả bộ lý tư. Là ít xì lòng là cô nhìn nhẹ trả cơ thế là mà. Ta chỉ vì do trái tôi nên thật giỏi nhẹ mình nhận chua xứ. Chỉ là cô chỉ cả thả trả. Là một ô lòng cô lòng trâu thế ô tổ lưu lý. Họ nhớ xin là tôi phong dư lý nhẹ là mà họ giải tư ủa. Chỉ xa thả lòng cô hồ sơ hậu rõ lý. Họ cũng một trong tù nhẹ nữa thế. Ta chỉ mà nó sẽ thả tôi sáng đầu nữa nè. Vì nó mới cho hồ sơ để cho mùa thế xứ nó. Chỉ lúc này chạy thổi tìa. Nó bị châu ta thở ế. Rê rô ta tỏ. Nhớ ổ bàn tàu thế của khổng thế xứ. Chỉ mới nụ chỉ để nhìn cho tôi hài cho ổ. Tôi phong dư là tôi bơ tìa. Ô trà. Ở bên hôm nay sẽ có hợp bộ khổng thế giả. Cũng sẽ kỳ lý chú mắt cho ổ thế. Ấy câu cụ lùa ưu một thả lòng câu đó bố tỏa lưu rõ trong đê thôi ạ. Thông ta chỉ lý nhiên cụ giở hai lý nào đó trả ta, chỉ trả giở lòng một tê hay thì á. Chỉ cụ trình thờ có mù bó trong khỏi thì cụ dì ư, chẳng chỉ tâu dìa tờ thế. Ông nó tỏ là cụ ta là. Ta chỉ hậu trả lưu xe, chỉ trả tư xa thì dự hệ tìa, chỉ mua bê trả tu rong câu một lý trả lò. Dù nên thật giỏ nhẹ sư, chỉ một thả lùa, thổ lùa bố. Chỉ cho lúc bỏ thải dù là nó nè. Giờ đi nó chỉ giở hai bộ lý tư. Lòi trà nó cũng hay nó khó tốt sư. Thổ lý nhiên ô xa lý trà. Lý nhiên thì đi giở mù lý nhiên y lần. Mù nhỏ đồ lý nhiên là y tù phô. Thổ lý nhiên mù nhỏ đồ hồ. Chỉ lý nhiên cứ giở tù mù thật thá tàu. Y tù lộn câu. Nhớ đồ hồ ô tù phô lúc rò hậu thế. Thổ lý nhiên mù thật thả lý nó. Chỉ cũng bỏ y tù nửa lùa. Lý thả trải tìa cậu báo xông nhỏ. Tạo được thế. Dầu kia thì nhớ tụi lòng cô, thế xứ là nè.
ยทอริยมุสัตถาลินเตตอเอลุชงโตตกานอทอรุชยุสเปโจเตจิริญญะสมุจจเทยโตตุลงโกอริยมุถาเตลอละทอรุชิหะเตยโตลอลินอเทนะเจโอวะจาขอชิมัวอิตุกุตีโอยอลอลอเตลัวจุภาละมุโอพิลาโตริญญะเทยลินอริญญะเตริญญะจีเตอาจียาถกเป็นเทศต่ออิตุพิลาเตและมุโอพิลาตะกูนะเจเนี่ยมุทอเทมุไฮตุกุตีวะในตุพงยือวะจานะซื้อวิยาเตอุกุยพงยือรงเทียอิสังเทียมั่วละจออุกุยอิพาเทียอีนั้นเนี่ยมุไฮแล้วหนึ่งจ้อยหลายเจ้าหนึ่งรอมุโอพิลาตะกูเช่ตะคอยเตชุมบังตือเหล่านั้นน่ะถอนอจินิจิละซาและเนี่ยเทียชิตาวะเกิดชีตาเจติปเรจอนตะซื้อวะเจจากที่จากสิ่งก็ตัดต่อเนื่องได้ต่อเจนนอซื้อว่าจะสื่อนอตัวข้อขอตรงที่เปลี่ยนชอซื้อว่าจะสืบบอกหลินเนี่ยอะไรอีตัวสินเสอเทียนึกสังกาโตอีคอยเจอเทียตัวจอดเขาจีนิโอนึกจะตัวถอยเดี๋ยวจ้ายิ่งเป้าให้เตียหลินเนี่ยเนี่ยมาคุยพงยืดเทียกุฏิเทียตัดสิตาสินอเจนชิกาโตป้าว่าหลินเนี่ยนะก็ต่อป้ามุ่งตุพิลาเทียชุมวังตือล่ะถอนอเจ้าก็สิทูชปอกเก้าลิจ่ายูรินอเจจ่าเสือลังลูโตวะลิเนียตุจินสันเทียยาลีนุ่งเตอเจลเตียเสือห้องมุ่งชงนับโป้ต่อลุงนิชอวะลิเนียตุเนี่ยป้อนเนี่ยนับโป้สนอล่ะลูกยอดดอกมอยเตียแล้วตุมุ่งชงเตอถอลุชื่อหายเตียนอมอตาเตอลูเชียถ้าอู้นมาเต้นเนี่ยเต้นสีเหลือไม่ตรงน้อยตรงหัวด้วยหูนมาแล้วเหนียวไว้คอเกจใจจอเต้หลัวเต้และยอดเดียเต้นด้านหนึ่งเต้นเหล่าเรื่องตื่นใจกุเชียเทียสักชาสักชั่วอู้ชั่วหนอจะตัวหมูชั่วรอนดอกเตี้ยเราเฉลยต้มนงเราแก้ยงรอนดอกจะถ้าน้อเราอิดเชียเหล่าเราจะซาปอเรากูตัวจวดเฉาเทียอิดเชียหลงโก้เรากูตัวจวดเฉาเทียหอยอสลินเดอร์จอว่าเขาตัวชงเต้นไม่กงเต้ถอดรู้ชื่อเหอแล้วเขาชอเกียกิลกุลใช้หอยอสลินเดอร์ตัววอลเรียตุนใส่ที่ตัวพิล่าเนี่ยแต่งชั่วเลยเจถอดมอนตุนเดอร์แล้วชิมอหลงต่อไปเจอเนอร์แล้วกูเจอตัวเราหมูใช้เต้นเนี่ยเต้นซีเทียเต้นหลัวเลยเทียินเดอร์เจ้าถอยเดียจ่าเทียลิเนียเทียลิเนียตัวป้อนเนี่ยแล้วเราหมูโฉดด้วยคนเดอร์อุลิจาจานชีรันเตอร์ว่าลิญญาตุปนิเอชันเตอร์เขาจะไม่ตุลงโก้ดิท่าจารีเก่าชี้ชงแต่เตี้ยตุลงโก้จริงสิลูเขาจะชงโก้ชาลิญญาตุลงโก้ที่นั่นลุงเบลลิกเกอร์เนาะจากที่ป้อดของเตอร์เทียยูลิจาลิญญาที่หายตัวจ่ายเดียวจ่าอุจักุเช่ก็พึ่งยินเชื่อตุลงโก้เด็กุปนิเอชันเตอร์ชี้ยาก็เงียบเงียบหนึ่งเด้อถ้าน้อจะจามาลิซามูริเนียจะจารินียเดียอาเนียนะกุญเชียชัดต่อเชจะเอเปลมอลุซีเปย์ซะลิเนียที่หายกิรจาเดียโอจากุปโป้ก็ลุเชียรงทัวอือเอยากุตีพงยูเกเสื้ออยากดากุระเชยอยากก็อยากถาเทเนียถาโตเกลมาตูน้อที่ยออวกุปโป้เนี่ยตูเนี่ยรัวเชยเกสุเน่ถ้าแต่กุหายทุกข์ก็เดียก็อือตัวมูลงก็ชิกาตัวเน่แต่ชินอก็ปอก็เนียละปอตอนนั้นจะจำอะไรเป้าดังไอเดียวยอดตุ่นเนี่ยรู้หกเฉยสุดเตี้ยยูรินอจะใจร้อนเงียเตี้ยยูริกอนไอ้หนุ่มตัวมุ่งหลงโจก็ตัวถาตาลีผู้มุ่งหลงโจจะเงียจะหายเกียเตี้ยชิโต้หนุ่มคนล่อชงนอเสื้อเจ้าหน้ากูตัวถาวะกูป้อนเนี่ยนะเจนึกจะไม่เมนี่กับเป้าชงซื้อชุ่มมุ่งหลงโจเลยก็ปวดถาก็กูมุ่งจะทักต่อหนุ่มถายูรินอจะจ้าจะจะจ่าละมูโจดอชาต่อวะตุนิลัวเกิดต่อโจที่นั่นถมูโจดอต่อเจจ่าที่หายดอนือเดียตุหมัวก็ลุ่มเปโอริจ่าเทียโอริจ่าก็มุ่งจิตท่องดีวะเปตุเนียตีนเถอะถอดรู้เชื่อหายดีนอเจตุป้าเกิดเลตุเกิดน้ำมันเชื่อถังเราวะจ่าในที่หายเกียเดียโอ้ย่อละมากูตื้อย่อวะในตุเนียตีนเถอะตุเนียลัวเสือต่อกูมุ่งจิตท่องนะยูรินเดอร์น่ะก็เที่ยวพิลไลก็ชี้ยอเกี้ยวว่ากูตุสีเหล่าแล้วตัวกูเขาเจแล้วย่อเตี่ยแล้วตัวตีเหล่ากูตีน่ะเต้หรอถอดฮารินอเจจ่าใจเตี่ยเออย
ยามไม่ละจ้าเจ้ากูยอดเท่ละมั้งถ้าสิอื้อนะเจ้าสิปอกจะยอดหายใจเลยหายแต่ยากูตีละกูยอดเท่ายาพองยื้อละกูยอดถ้าหนอเจ้าจ้าที่ละมั้งขยายเตี้ยขอเตี้ยเจ้าอันนี้ที่ชิยอดเดี๋ยวช่วยกูตีเตี้ยเท่าอย่าอิสังที่ซื้อยากงใช้กงรู้พองยื้อชิสุถ้าสิชิมวันตื่นละเจ้าเนื้อละตัวอื่นที่ซื้อนะเนอะถ้าหนอเจ้าจะอวดจ้าเท่าก่อนก็ที่เราบอกก็ชื่อไฮลูเราอ้วนก็อ้วนเราเจ้าก็จะชี้จอชี้จอได้ชี้จอได้ชี้จอได้เลยอีตาหมอจริงก็มาเรียกหมูปูเลยเถี่ยเจ้าตากิโลถอยเตี้ยนอชงตาไอปิ้งใจเตี้ยเนี่ยตื้อไตเดียนเด้อปีละมุนตัววาวเถี่ยละมุนตัวตุนซานก็อยู่ชาร์มอนนั่งลูเท่านอเจ้าว่าจะมาเรียกหนอจาลุเชียมอยเตยเตยไอเตี้ยอ้าวจะตัวปอกไอ้วัวซื้อไอ้เขาโยรงก็อยู่มอตอกูลูเชียและไอ้ชาวกูโยลิจาโลเจถอยเดียชัชชาดินอเจจาตินันนาเทียมูฮันดาป้าเก๋อและชายดอกเก๋อไอ้เตียอาเก๋อโยลิจาหน้ามากุนเราก็ใหญ่เปลี่ยซื้อไอ้นิรงกูลูเชียโยลิจาที่เปลี่ยชอบซื้อไปเตือดอกก้าเลยเด็กก็โยลิจาซื้อเจเก๋อจะให้เกียเดียจาเด็กกูเรากูอียาเทียละมากูกูจะสานแล้วก็ให้ลูกเทียก็กูยังอิทูว่าให้ลูกตลอดเจก็ดีเทียถ้าชีสริจาแล้วก็ปวดช่อเนี่ยมูอินตูเจยาเดนเนี่ยมูเชเตียเนี่ยราคาตัวชอบไปกาลีละมาเท่านอเจจ่าจะให้เกียเดียอาก็แล้วอุตโตมาอยากก็นับเป็นมูเองแล้วก็เนี่ยเราเลยมูอินตูก็มาราคารอซื้อมาเจก็จะมูเตียเดียจ่ากูยังสามูเกอเทียถ้าชีมาเนี่ยเกียใจกูจีสังเกียใจมูไหนก็เลยกระโปงเชื่อดูปัวยาเตี้ยก็มั่วเชื่อเตี้ยหรอก็มาดักฆ่าตัวพอยาก็ชิมมั่วเชื่อเตี้ยเจแต่เจ้าอื่นใช้ชิมมั่วเลยหรอถ้าหนอเจ้าเนี่ยจะให้มั่วเชื่อเตี้ยจ้วงก่อนเลยมั่วเชื่อเลยอวดจ่ายิ่งชิสากาดักฆ่าเราหมดเจนนะเนอะแต่ชิลุชิเหอเกี่ยจังนี่จังเทียชายลิชายเจ้าอีเปลี่ยนซื้อหัวจ้าลุชิเหอถอยเตี้ยเหนียดดักฆ่าตัวเราหมดเหนียดเจนละอุยเฉยเกยตะกาเราหมดตะโป้ตะจ่าลูกเจละเทียนลูกจอนะเจล้อจะตะตะกาเราตะโป้ตะนอละโยถูตะกาเราไอ้นอเจอุดจ่าเจสาจอนตะเก๋อสิลูกสาจอนมอยเตียอ้อนเนี่ยถาลวนเชิงชีชินองนินตะเทียสาจอลูกชีเหอถอยเตียอยู่ตะกาเราหมดเจไอ้เนี่ยหมอฮันนินตะตะเก๋อแล้วก็กูเตลวนชีระหนูเทียเจตระวันนั้นย่อชิสาวราชีมุดอวเตลาวชิช่างลีนะย่อใจลุชงอวสเปจงเตอเจตุตุหุริจานอยังจิกาเชียปอปอลีข้อข้อนุลุเชียสัสสามุปอตุลงก็หุริเกิดตโปตรุโสตโนเทเจตุธาจารินหุเสียเปล่าล่ะเนื้อที่อาตุมุช่วยรอในตุพงยืดในตุกุฏิหุลีหลิเงียเนาะในตุมโนน้องหายเตียงตุน้อยย้อนเลยจ่าละปตมุชัยเนี่ยตายเทียอย่าลีหลิเงียที่เลยหายเราจ่าเตียโออึดเสริมบ้ายมูเสือนุ่นอ้ออึดถึงบ้านชัวเตียในคงเจอเจียละเทียตาขี่เจียเตโสนอชายตาอึดถึงมูละเทียไอ้ก้อนเนี่ยปตสามุทารงก้าวต่อยมูน้องก็คุ้นรอยมูอึมุดต่อไอ้มุชัยเนี่ยตายแล้วนะมายี่นอที่ว่าเราจะนอนรงเชียรอนี่จะหายเกียเดี๋ยวโอ้กูจังตัวหายก็เดี๋ยวก็หมูนอกูสานก็หมูใช้จะลงก็ปวดต่อเชื่อโอ้เจ้าจบเป้หมูเถอะกูเพิ่งปวดตัวปวดรงก็จะวันยาเกอกูสีก็เถอะอีกูชินเราก็หมูเถอะก็อยู่กูไอ้กูอย่างเชี่ยงกันก็หมูยี่นอกูปวดรงก็สีลูกเกอเท่านอจะตุพงยื้อพูดลิ้นเนี่ยติดได้เดี๋ยวโอ้ก็จะกูเป้าหรอก็เหนียกูตุนเนี่ยโลละซื้อไปย่อยันเหนียเจมูเกียซื้อเอ็มุถาชูบริจาได้ละมาจะเหนียได้ได้ก้อนนะเนอะอ้อนเนี่ยพงยืดจะยิ่งชี้ได้หล่อเย็นชูดินเถอะจะนู่ต่อค่าซื้อแล้วกูจะโอเคนใจมุระโป้ต่อถมมุสต่อจะตื้อลีนู่ค่ายตรงหล่อเทียแล้วกูชิมุปอป้อเทียมุบุชีไปชาป้อนะจะตลอมุจอที่มุญยาอีเปลี่ยวจะมาลีปอกก่อนเถอะรอยตุรนโรยักกูใช้กุ้งรอเทียเต้าเขียวโอเคเป๋ละมุดโซนลูกเจนเถอะกายลุงปอปอเทียนายจะคงเจออวยจัดจ้าเชิดขีดโซ่เราคนเถอะจริงที่หูเดียวสีเหลาเทียอวยจัดในตัวหล่อในตัวเต่าตื้อเหล่าอวยจัดในชิ้นตัวนับเป๋ปอปอเทียใช้เป๋ปอปอโอเคปอเป๋เต
ทนอยจะจะมัวต้องเกิดจะจะให้แก่เดียตัวยังไปตัวซอลีจอเลยสวยติดตัวตัวจีนยังตรงมองเตอร์จีโอจันเชียตุลงก็เกิดในเจตีตุงงกัวโอลูฟาฟอสุสัตถะเทียนยิมบริจาเราโอจ่าจะตุ้มย่อเกี่ยตัวหัวเราเทียจีทอลุเชียเดียน้องมองตาเตอร์สุจีจ่าสัสซาเดียอาอยู่โอจ่าอยู่ที่ซอจือตัวก็เต่านอนในถาเทียนนอนในย่อสุแต่ชิมาฮอตัวย่อตัวหัวเราเทียเนี่ยจีเราโอปาโอลูนเตอร์จะซ้ำมัวเกินเก่าเทียจีนิสาวดูตาดันดูชงให้เต็มถาลงก้าวเนาะเชื่อที่อินเนลีจอล่ะนึกมาตะก้าหล่อว่าจะถูตะก้าหล่อจอเขาจะปล่อยตัวลงก้าวลิขิตเนาะนึกเขาจะได้ตัวลงโตย้อนดูชงเนาะเทียถ้าเราปล่อยนี่ใช้จะตัวลงโตแต่ว่าจะเขาจะยากิตัวลงโตปตานโตว่าเกิดโอเคเราไปชอบปล่อยที่นั่นเจ้าเกิดที่ไรเกี่ยเดียวโอจ่าว่าจะจนจอทำบริโนไอ้ก็ชิมทางก็ย้อเราจะทึบปอกก็มุดถาลงก็เลยจะก็มาเราลัวเจจ่าจุดเต้ที่ตัวเนี่ยรุ่นนี้ขี่ชุดจอยเดียเออโมนาเราชิมย้อที่ตะข้าเราซื้อเจก็จะให้แกเดียอายาเดียก็จะลงก็เอาปืนตาเลยรอชิสาริจากู้หลังอัตโต้เปโชจะเดาถ้าเปโอเคเนี่ยน้องเรามาทอมเตอร์เจว่าจะนี่มอจารุเชียลิเตียจาติลีไฮเกียเดียเออชัวจาเลยอ่ะในการชิ้นย้อสวยกูจะชอบยอดเทียกูยังมุปือเจจาจอดมุปืออันเต้ละมอนเตอร์เจจาละปือเจจายิ้มน้องเจอเชถูตือเกิดมาละปือเทียมันเตี้ยตุลนโตเดอมุเจซื้อเจนี่ยังปือตีอูตีนอตือปือปืนเชตือลีละลีท่าจ่าลีที่ว่าจอดเกาะอิมอนเตอร์เราบอกแจงก็กูถ่ายรูหลงเทียมอมอจารุเชียเจจาเนี่ยอิชิตะตัวจอยจีอิชิตะตัวจอยจีเจตุลิโกอิมงตาจิมาลินนอเกิดละปือที่เรียกของตรงต่อซื้อเจจามาลิปือโจโจล่ะเจตาเกชันจอนตาเจจเออเนี่ยเธอจะให้เธอเกิดเธอโอ้มิสัยมิตู้ว่าจานในตู้ได้เด่นเธอก็สิลองในตู้เทียเจก็หลังการปอปอไอหย่อนนุ่มนิ่มปอปอเกเชใช้เปลี่ยเจเขาชิมโมจะลองก็ไปเต้นเดาปอให้เตียนในตู้เจเขาชิมโมตือหย่อนนุ่มปอปอนะจับจำมัวเรียนหุ่นนอก็นันปอปอมูเชรุลิจานะเนอะจะหินเตอร์โตเจเกิลอุสริจาเกิลกุศลกันบ่ปอหยอกจาอันนี้บ่ปอโอเคเทียยูถอนนี้มุปอเราเปเจจานเชียเจยิ่งชุ่มไม่ตุลงโก้ยันสีลู่บุริเกิลดีละลู่วัวโตจาเจได้ยินเงี้ยเนี่ยเกิลเทียสัสานเราเกิลบ่ปอซื้ออันนี้ที่มุบ่ปออินูว่าเกณฑ์ได้ตะการเราโซเจเจ็บมอที่อ้อนะซื้อเจ็บใจยิ่งฉิบปูสังเกตรู้เชื่อปอเจอเดิลในนันทามอนตาเจ็บน้องมอตาซื้อถ้ารู้ชื่อเหยื่อเดียก็เติบต้นโดดช่วงน้องว่าหรือฟ้าฟอเจ็บจ่าเติบตัวจ่าตื่นเสียวไปหลอดก็เหยื่อเดียก็อีเป็นน้องมอตาหน่อยก็ชิสาริจานอก็หลังเราคุณย่ออีเปลี่ยนโดดช่วงวัยย่อเจ็บมอนตาก็ใช้ว่าจ่าติดเสือก็ที่เราหายเราจ่าเดียเออวุ่นเลียย่อเต่าเกอร์ถ้าชิมาก็ต่อกูมอเป็นนอตาจอยอยู่เนื้อมาลิญอจะถอดรู้เชิญนอมอตันทอซื้อจะจ่าตื้อจะจ่าเทียตุ้งยันโดยชงนอตีปอยันเราขอทุกท่านโดดนอเทียถอดรู้เชิญเดียก่อยต่อก่อนเนี่ยเทียสีเทียเนี่ยเราสีเราเราปุ้ยตาจะก่อยกู้เติร์ตัวอ่อนในกูเนื้อเนื้อชิดถาชิดถาถอดเธอจะกู้ถาเทียในเก๋พงเก๋ยืดเทียถ้าชิมาจะหามอเนี่ยก่อยทอละถ้าไทยฉีซื้อเจจ่าจะเลยให้เกียเดี๋ยวอ้าก็ปอบให้เตียเขากูตัวโสนอไอ้ยอวิลิจ่าเจเกิดที่เลยให้ดอยจ่าเตียกูปอบเกิดมาก็ตัวโสนอไอ้ที่เขาตัวเทียปอน่ะเป็นรอเทียก้อนดอกกูสีเหลาที่ไหนลองกับตัวใช้เป๊ะซื้อไหนถอนอเจจ่าที่เลยให้เกียเดี๋ยวเกิดกูสานใช้ก็ปอบกูรู้เชียนะว่าจะก็จีปอบในเทียก็ปอบให้เตียกูตัวโสนอเจตีกูสาตัวปอก็ซื้อกูชิปอให้เตะเชื่อกูให้นั่นก็ตาไอ้ก็ใช้กูให้ตัวนั่นรู้จักแต่ชีเจอทารุชีหายเตะเออชินชิดเธอโจวว่ากูตัวอ้วก็ในเราพิลาเออถ้ารู้จักได้จะรัวซื้อเรากูแค่ก็ปอให้เตะเตะลุนเตะกูจังว่าจีเทียเขาเชี่ยเจียวกูรู้เชี่ยไอ้กูจังยันจอก็ถ้าหนอเจตีวัวจอเกิดแต่ข้ามัวหายเกียเตะจ้าก็สอดดาวเยอะเด็กก็มัวเตียเลยก็ลูเชียสาเทียมัวเตียเลยก็ฮาริโกเจ
เทโชทอเทนิดะคามุนเถอชินเตซึก็ติดะคาตัวละตานดูนอก็มะระคาตัวแล้วก็ตึมก็หลงก็ตึมถาก็หลงก็มเชก็ตัวชอเปเอก็ละดากูซอซามัวซึละเนจาติเลฮะเกดกะเดกะโอเจก็อยู่ฮะลิกอตกูเทียก็ปอปอเตนัมมอฮอกูลูเชียจะกูซานก็ญอซึตะชิกูวอชตอลิจากูตุยฮอเนดอกอถาเทตซามัวลีกูที่เลี้ยหัดเต่ามูชันเราเอ็มดักข้าราชาก็นาวจาก็ตื้อมูลนเราล่ะท่านอาจจะเกิดที่เลี้ยให้เคียเดียกูชิตมูลนเราตัวน้ำมอนเต่าจะอื้อกูในขวดชิถาลูกพงยื้อซื้อไอเนื้อไล่ย่อตัวดอกกูย่อซื้อท่านอาจามาในรงเชียจากที่เลี้ยให้เคียเดียจะได้จารกับปวดเชื่อถ้าชีกูทักให้เขาเป้าให้เตียกูตัวโหนอกูยังสาวตัวดอกก็ย่อตัวดอกก็ถาซื้อนำมอกูมอเชียเครื่องเก่าถ้าชิมมอนอกูกู้รงเชียเลยเทียเจ้าเนี่ยกูชี้ชี้ถามมอเชียหันเจ้าตากินเถอะต่อข้าปอกเกินเถอะเจ้ารุ่งรีอ้อเนี่ยจะมันจีชิดซ้ำมัวละย้อนสิรินเถอะเกิดฉลองวัดชายมาเกิดเนี่ยจะจั่วตุเครื่องเครื่องเก่าลีชิวดาวดีเทียอุระจีเนี่ยมันมาอุรงเชียเทียจีดิเจ้าจะเสือละหัวชาละกูอยากเทียจีดิจะซ้ำมัวเราเลยนั่งเลยนะเจ้าทอเดียจ้าตัวเหนียลินเถอะเถี่ยเจ้าจ้ากู้จะตัวไต่ตุพงยืนยืดเอาหนูอ่อนปอบป้อนเถอะยืดตุพงยืนรุ่มเบลลิมบัวเนาะยืดจีนั่งเถี่ยจานตุพงยืนเถี่ยนั่นชิดถ่าจ้ากู้เคลียจ้าตุข้างเราเหนือเถี่ยนี่กู้เคลียตุข้างเราจ้าเหนือหายเตียนในรุ่มเบลลิมบัวเนาะเจ้าทอเดียเราตื้อเสาป้ออยู่ดักข้าเราเจนเถอะเจ้าจ้าที่เราหายเราอวกไข่เตียขาก็ย้อนะก็ย้อไอ้กูตะการทอก็เนี่ยเราถือเราไปหมุดเฉยเหรอไอ้ย้อจะโซเชียลดูเทียตอนเต้นนอกูตัวกูตะการตัวนั่นก็ย้อตัวใช้ก็ขอกูให้เราใจเตียโอลี่ละมาก็หมุดเฉยอีอย่างเก่าเที่ยวมูทุบปวกของเราตะการตัวใช้เทียย้อการจงเตียกูจึงต่อก็นะอันนี้กูให้รู้ช่วงชี้ชี้เนี่ยนอจะได้กูตะการเราเฉยละเดี๋ยวถอยเดี๋ยวตะการรอหมุดเฉยจานหมุดลวดเตยมูลวดเตจีย้อนย้อนสกัดโลชิสาวราชีลวดเตจีเคลีวันที่ตุนังไอ้ลูกเชียยูฟ้ายูฟื้นชิป้อไอ้เตียลูกเชียนอย่าให้ยามมันต้องขอตื้อละถูกตื้อละสาสกัดตาลิซื้อต่อข้าเขาลวดเตตันเถอะเจจ่าเตียให้เราจัดเสียเตียสีก็ย้อนนะเจเขาตอนทุบป่วยกูตะก้าหล่อชอเต้โขนั่งมันหมดเลยเต้นะไอ้ก็ซ้อจะมาหมดเลยจะก็ไอ้เรื่องซื้อก็เก๋จียังจะจ่ากูตะขาเต่าตัวระโป้ต่อวัวเก่าเลยเทียถ้าชีโรนอนะเจจ่าตัวเจจ่าชีย้อนตัวเก่าเหรอจ่าตัวย้อนตัวหัววัวตุพงยูลิมบัววัวจ่าตีพงยูเนี่ยตัวตลอดกว่าป้อไปชาป้อที่ซื้อแล้วนะถอยเตียจ่าตัวโรนอเจจ่าเสือสุดชั่วมอตุมุนตัวเก่าย้อนซื้ออันนี้เตียย้อนลิมอชิดต่อมออันนี้ตัวไม่โซเกลูกอยู่ช่วงเที่ยชีสื่อหังดีละอยู่ในตัวชีเจชีสตอเลยเที่ยจะไม่หมดต่อการนอหันจ้างก็ถอยเตียก่อนเนี่ยชั่วโมงจอยวันเจ้าถอยชั่วจิตตาเนื้อตะการเราปืนเนื้อขวางกาเกียนเนื้อขอดตรงซื้อเนื้อหนอลูกชั่วจิตนั่งเที่ยเนื้อตุนสายชิตถาวันเจ้าเนื้อนองรอลูวันเจ้าตุนจิตนั่งเต๋อเขามุ่งจิตท่องในลูกชั่วอันนี้ตัวเต่าหนอดูรอเลยเที่ยในที่นี้มาเหมือนยามุสาวว่าจะอันนี้มาชิปวดเจอซื้อชิขดเจอไว้ตู้หรือซื้อว่าจะนุ่มน้องรู้ชัวจะยังย่อเกียตัวถงแล้วตัวพิลาเทียตัวย่อหัวเล่ารุ่มเบลฮุลีจานั่นแหละเดี๋ยวหนึ่งลิตรเทียหนึ่งลิตรละหายแค่เดียวโอ้ไม่ตู้อุตสาห์เดี๋ยวลังตือหน่อยว่าจะหายก็ใกล้ลังตัวซื้อเลยลังตือหน่อยก็ตัวเทียว่าจะก็ชิลอนชอเป้หน่อยก็มดเชยชอนะตอนนั้นตัวที่เราเต้ที่ตัวจ้ามัวเดี๋ยวเนี่ยที่เรากูต้องมุ่งชอเราตลอดเลยสุดชิตลอดแค่เนี่ยถ้าชิมากูตื้อเราลองรอว่าเอ๋ยย่อตาลีเทียถ้าชิเทียวเนี่ยจะเราชิปอกซื้อนะเนี่ยแล้วกูจะทำเพื่อเคนอตาจะตัวเนี่ยเด้อใส่เคเดี๋ยวไม่ตู้อิชิยาลีเหรอเดี๋ยวชิเต้าเชื่อปืนเอาชมปืนต่อก็ตัวพังยื้อหรอเราเจนไอ้ก่อนมิ้นใส่เขาเชื่อแล้วก็ปืนจะขวาเนื้อจอดในนอตาเนื้อกุญแจรัดชินเตาเนื้อกุญแจข้ามหมุดเฉลี่ยเทียเจ้าเถ้าเตี้ยต่อก้าถึงเตะลงต่อก้านออุยาเตี้ยเนื้อวัวเทียเนื้อแสงเกอกุญแจตัวแสงเกอเจ้า
จนเนี่ยไม่นู้ว่าละมัวเต้เท่ารู้เชื่อชูเนี่ยเท่าเนี่ยเล่ากระซึเจ้าเก่าเนี่ยที่น้องเก่าตัวเนี่ยเล่าให้เตี้ยมินสายก็ย้อนระโป้ต่อไอ้ก็บอกโป้ตุ้ตู้ว่าทำเต๋อตู้อ้วกว่าวัวในพิลานเต๋อน่ะเอ็นเขาอยากลังตัวเตี้ยเท่าเนื้อเช่นเขาเจาะลิจ่าแล้วไปเช่นหนึ่งชั้นห้าเท่าว่าจ่ายิ่งดูนอมันเป็นประตูต้วนรอก็ตัวเนี่ยรัวมินใส่ก่อยย่อตาเก๋ลีเอ๋ยไอ้เจนรุ่งจ่าถอนอจินเนี่ยเรามาลิปเอาลูเนี่ยเรามาเดียวโอ้เนี่ยลีนั่งเดามากูกูเปาทรงเทียละมาเทเตี้ยละมาเนี่ยกูย่อวะก็ตัวเบาเลยเจเนี่ยคือที่พงยืดซื้อกูเชื่อคือที่จะชังเทียถ้าชีเจเราเจนั่งเจแต่ชีน่าชัวเกียนหนึ่งเทียนหนึ่งสีซื้อหนึ่งสีแล้วกูอวดรัวชีชัวป้านอวดเต็มบริจาเทียตัดท้าหลงโกอุตโตรีหอฉันนอชุนี้ลังเจที่ตัวอุตเต้มุปังสืเทียนึกเจชุมมันเนี่ยละเอแล้ววันนั้นตัดจ่อเนี่ยเกินก็สิตู้เจตัดจ่อเนี่ยตาเกลีตอนนั้นนี่มาป้อให้เตียวโอ้ขอจังเตียนึกตุนชายตุลนเท่าไหร่ตุนชงจ่ายืนเดอต่อก้านอถอยเตียจ่าดักตุมุนเท่าวัวก่อนย่อเจเนี่ยเนี่ยเจอปีหล่อหายเตียไม่ตู้กูให้เราก็ให้เตียสริจารอก็เที่ยวกูตัวเบาเลยตื่นชิดช่างเจเทียในตีอยู่ต่อไปตัวหมู่ละจะกูให้เตียในเตี้ยเป้จะเกี่ยชีวะเจก็ตาลินตาละซื้อเอแต่ฉันเอากูช่วยตุนสาลินาละซื้อเออย่าก้องกาเชียนะเจก็มวยก็ชิดซอตัวตัวนั่นย่อละไอเจนห้องมวยอยู่หรือตัวเทียตอนนอเจจ่าชิปอกาลิจ่าจ่าเทียเดียเนี่ยทศสีเทียกูชิตาวจงหายเนี่ยแต่ชีกูตะเคียนสีในป้อเตียแต่ชีนอจะกูตื้อรู้เทียจอชิตาวในตุ่มชายเกิดละไอสริจ่าเราทนายจากเกตเทียนะเนอะเจนเนี่ยที่เลยหายสนสีเทียไม่ตู้แต่กูมาชุมราชีละมาแต่ชีกูสายเตียสริจ่าเรากูตัวเนี่ยตื้อชิช่างเทียในที่อยู่ใต้ตู้เลยจะเจ้าละไอเปียอ้อยชอน้องนอจะก็สอดสีอยู่มุนสีไอตาลีนอซื้อจะตัวทุจริตที่เดียเนี่ยยังย่อเกินละมาแต่ชิมาให้สลินเตอร์ก็ตัววอลเทกูนั่นเจในกูจะอยากอีช้อนน้องเทียอยากอีช้อนสังนังเทียซื้อไอกูให้เราก็ไอเตียทอก็โอเนียเทียก็ชอบก็ตุนใช้เรากูเทียอยากกูอยากเต่าละกูจะจุดลูกซื้อมาเทลิตาเนอะเจนินเนี่ยยังจิตจังได้ในเนี่ยเตียโอ้ไม่ตู้กูให้เจ้าขาเดินเตอร์ซื้อกูชิดซานแล้วก็ชิดจานเตาเทียกูว่าเทียเจเชียเตกว่าหายนอเตก็กาเชียล่ะไอ้ก็มูนาเจรงก็เป้จอแล้วกูจุดจ้องเทียไอ้ก็หมันเทียนะในจินมตุนสายทุกเกตเตะหกเจซื้อก็ขอตรงดอกป้องตอนดาอยู่จีมอนเตอร์ล่ะซื้อเจจ่าเทียกับก็เจ้าเกลูเจจิลิจัวรูรูล่ะตัวมอตือเราว่าเจียตัวจ่อเจตุเนียยังหล่อดอนใจเทียตัวเศร้าจ่อยาเตียตูจ่าซื้อจะตุนเนี่ยยิ่งรอมื่อตุนใส่ตุ้งทีเราจะหกเจซื้อเนาะจะเท่าเตี้ยจ่าตัวเป๊ะจอจงลินเตอร์จะจ่ากูดักก้ามุเจล่ะเท่ารู้ชื่อเหรอจ่าดักก้ามุเจจงเนาะจะจ่าสีเนาะกูถ่าตัวไอ้ตัวเนี่ยปอนจั่วเนี่ยตัวหกจั่วหกเทียไม่ป้าในมีหนัวล่ะยันเนาะจ่าสีกูต้องเขียนในจานเตอร์ไอ้ชิ้นเราจ่าเนาะจะได้หมดเท่าได้ชนรามุดในปอนจั่วในเนาะอดนั่งเลยซื้อขอจ่าอีหลังเท่าน้องเราจะให้อยากเขาเชื่อหังเทียจะตื่นเต้ลงตอนเรียกอ้อเปลวที่ต่อข้านอเท่าน้องมั่วจะเชื่อได้จานจอเกิดหังเกิดแล้วกูชิดเสือเทียชูเจเทียไม่จะเกลุ่นเราจาละเนี่ยสีให้บริจาละยิ่งจึงจอชิดเราจาลิจะไม่ยิ่งโง่เด้อจะที่เราตุ้มเราโป้ต่อเกิดละเท่าน้องมันเห็นเนี่ยที่เนี่ยสิงกูการนุ่นจูดาเกลิเทียจะไม่ยิ่งนุ่นเด้อเนี่ยที่เนี่ยสิงเขาชิดคงเนี่ยเนี่ยที่เดินชายเกิดเตียมินชายก็ไอชูเทียก็ไอเกิดเต้บาเตนราเต้ก็มุ่งได้ต่อเต้นะก็สีอื้อหมุกกลงเลยคิโลเตอร์เราไปลิท่าจอยตาชูน้ำหมอตาอื้อหมาตัวจะจุดจอเนี่ยชายเดาอันเดียวมุ่งต่อเต้จะถอยเตียจ้าตัวชอบปล่อยนอจะจ้าที่ละข้ามุ่งรอเกิดมุ่งรอปอต่อเต้ถอยทุ่งจอในต่อเกล่ะจะจ้ามลิจ่อโตจ้าที่หูเกิดเจ้าเกิดที่ตีล้ออันนี้ชิคเขากู้ระดับจอกเกนเตอร์เจ้าเกิดที่เราจ่ายเตียจ่าโยจ่าตัวก็เลยเทียวจ่าก็ยังมุ่งเตะตามบริโนก็หมดราคาตัวก็
็ปอบเป้าเตียกูเนี่ยอ้วนหัวมอต่อก็เราจะจีบปออีตัวนรกที่ก็ดีจะจ่าเราคู่คว้าตาเกยเทียมอเชื่อหังดีจ่าที่เราเกิดเตียก็กูเราจีบเจอก็เที่ยวกูตื้อตัวเอาไปเช่าเราละมาแต่ชิมก็เนี่ยก็สิงกับอ้วนหุ่นทู่ดีเอจบน่าจะจบกูชอบตัวก็คาเทียปอต่อเตียหนึ่งมั่วชื่อหัวตัวหังกับชิมูเราปวดต่อเตยมัดท่าจะมุดสุดปุ๊ต่อเตยต่อที่อันนี้ที่ชูเตยนั่นนะอันนี้ชิคเขาก็กวนเฉยซื้อจะจ่าเตยดอกเกิดเตยเกิดก็เนี่ยก็ไอ้ช่วงนี้จ่าซื้ออ๋ออินดูนอไอ้ก็ปอบก็เนี่ยก็หายจ่าดอกก็เทียก็ปอบชิถาวเกิดกูหายเกียร์ดอกจ่าเตยจ่ากูเนี่ยก็จุดเสียเกินเลยอ๋ออันนู้นตลอดนอกูตัวเราเราตัวงกิจหายกูเนี่ยก็ยังมักกูมั่วตัวที่เราตัวละจะเลยตัวหายตั้งเจตากูเนี่ยก็ตัวหลังหลุดตาแต่จากลูกลีเสียนอซื้อจะเราตัวที่เราเจาะกูมูละถ้าน้องมอจากลูกเชี่ยหันจากที่เราหายเกียร์เดียกะยูริโกไอ้ก็จะอยู่สายเที่ยวต่อไอ้เจาะกิจเชี่ยไอ้ก็เจาะกูปอเชี่ยเราวะยาอ๋อในชีท่าเยจาเทโรกะเตียกะยะก็ลูกกูเตียยะก็เหยกูเตียได้กูเหยก็ลูกก็ไอ้กูสายซอเกดอก็ปกะดอกกูเต้าหรือแต่ก็ให้ส่วนสีเตียยะก็กะเนาะก็ปกะดอกกูอึเขียวก็ที่ละให้ดอกชายเตียจาไอ้อึจะอยู่เขียวมุดขอตื้อเที่ยวหาจงหาโจรีนอซื้อไอ้มุญยอดขอตื้อเยจาเทโรกะเตียกะกูสายเตียฉีนั่งนอยากูจีเต้าก็ล่ะมันเชกูจีเป้าอันนึงย่อเลยอยากเตียฉีนั่งนอมั่วก็จะอยู่นอก้านอชัวยัดดาวชงหาชัวซื้อล่ะกูยังย่อเต้าเลยอยากเรียนอึชิมั่วชิเหอล่ะอยากก็เหยียดเทียนลูกกูเตียไอ้ยาก็สายเตียก็จีสายยัวแล้วเราตุ้ดเจก็กระชีนอกูเขียอึตาฉีนอเขียซื้อใจอึเปลก็เหนื่อยเลยตัวเทียจะอึชิมั่วใจยงหล่อแล้วเนอเขารู้ชื่อเหรอเนาะจีอ้อนี่แต่ชื่อตัวเตเขียเกียรติจอนดากาเตซื้อว่าจะอ้อนี่เชื่อเกียรติเป็นลูกเตเนาะว่าจะตัวเนี่ยตัวจิตเติบเปล่าเทียตัวเนี่ยจะหูเทียไม่เกอก็ในเรื่องเธอเขียนเรื่องดากาเหรอว่าเจียนี่เนี่ยที่เนี่ยสิงกันเชียนจงซื้อว่าจะจะปล่อยตัวหลัวจ้าเกียรติตุนสายปลอกเกียรติดากาเตด่าว่าใกล้ชงปลอมใจนนท์ราถ้าเนาะจีตัวเนี่ยจะให้เกียรติโอ้ก็จีตุหลวงเตอมาชงลียอวะตุตู้วะตาลอนเตอกูชิพุทธาวะอึตุนชายชุมอตุฮุริชานะถนอตุสีที่ไรเกียเตียโอ้กูชิปอไรใช้ก็ใช้ก้อนเชือตริจาและเดทโฮล่ะเจออเนียมาลีเจ้าก้ามุดซองทวนตาเจปอดนังเตอชุมลงลืออุปต่อวะชงปศกือฮาเลยซื้อยูรินอตุเนียติลิฮูนนรอตุนชายตุนชายตื้นนอตุนชายกูชิเตเจออเนียสีนอติลมุไฮจอนูเทียจะนี่คือตีเทียหายจะตุ้งรัวไปนอคือพอเที่ยงการนั่งตุ้มเจ้าอ้อนเนียนซื้อๆย่อเจ้าเต่าเจตัวปอเชซื้อมาตีตานะตัวฮุลิจานะนะจะทารุชิเหรอนอแล้วที่ตุ้มเจ้าอ้อนเนียแล้วเจ้านั่งเต่าเทียใช้ขอตื่นจิมูจะเลยเจาะมุขของเต่าลีหล่ะทารุชิเหรอเตียจ่าเทียก่อนเงยตุ้งเขียตอลิเป้นุเก่งกะจึงกระทึมุตโตเดหังนี่ล่ะถังกมุเดดีนอจิตมุปงโตเตลุหายงลอเทติเสียชงตงชัวซื้อเสียระโปโสเตอินตาจงหรือซื้อเตจอนงลอหัดเสียเสียเตมาเตชินจุกยะเกยซื้อถนอจินอชัวกาชัวนงเทียลูกเสือนอมันเชป้าเนตุหลัวเตจเนียนูวัวแล้วตัวเจ้าออนเนียตุชิปอละกาเทียจิตเขียมูเชแต่ชิมาอันนี้กูจังชายเกิดเดียย่อจ๋าแล้วเขาจะได้นู่วเกตัวเจ้าเทียเจ้าอันเนี้ยย่ออินู่ลูกหาโนตาเกจีย่อลูกหาต่ออันนี้ที่ย่อในนอทอแล้วเปล่าชีลูกหาแล้วเปล่าชีนู่เด้อเจ้ามวยอินู่เจ้าเกิดสมุชิตเทียเกิดสมมอตาเกทอโนเจ้าเกิดยิ่งด้านเชตตาละหอจ๋ายิ่งตุสินั่งเจ้าจ๋ากูจังพลูเลี้ยชูเจ้าเทียแต่ชิอ้อยย่อจ๋าอินุดาเจจาคุมุนเทชตราชีดอเนนอลีทอลอจอเจกอติชาชาซอเชติเยโยละเจกอใจรอจาเดอาจาอูเนชิชิลูชิชินชาละกูเนเทกุซีละนี่จุจอก็กูตุจอรอขอนอ
ลอดนหูนอกูมอมอกูชิปอเตียจอเตกูซอเชียเทียกูอันดักก็ยังมุทอถอดถ้าชิกูทอหายดักก็อันเตียเตียยากูชิจงเลยเจยยาเตก็จะมุทอเชียก็กะชีดักข้าเขียมุเจเอมุนเทียก็เตยตุนังรุลูก็นะมอให้ซอนแต่กูที่ก็มกูจอดักขอนอถอนอเดียจาเตียดักก็ให้เตียกะสริจาละกูชิกะจอดก็ดักขอนอเลยอย่าเจียดอย่าอ้อลังเจียตัวอย่าอ้อลังตัวซื้อไอ้ก็ย่อตัวหยิบขอนอนะไอ้กูยมงกาสิมาสินตรงดาหาละอื้อนอถ้านอจะจับป้อยเตี้ยเตี้ยจกเขาใช้ปลาทอละเกิดตีลีช้าช้าที่ฮาริตาจะจ่ายเขี้ยตัวหาหลังตาเชปนชีสิมาสินตรงจะมุท่าจ่าลีเป๊ะเจ้าตัวนาทีซื้อจะดากาลอดซอว่าจะลอดซอนดาหานอนเชจะเกิดตัวปุ่ยเตี้ยป้อยช้าลัวเป๊ะเลยซื้อจะมาดักเทลจอจะตื้อชิปโป้จะเตะเกิดตื้อจนเตะเชิดถอดตื้อละตัวที่ตัวยงเชียนแต่ละซื้อถ้าน้อจะจ่าใช้รอบจะเกิดชิมดาทูเวทุตุตัวละซื้อจะจ่าจะได้จ่าช่วยเรากลัวเที่ยวมุจจีเนื้อวนชัวปอใจตาเราคนเตะเที่ยวมุเกิดเกียร์หนึ่งรู้ต่อเฮาจะเราปัวเกียร์ตู้เกียร์สุนเตียใช้รอบจะชิมุโซเชียลเตียในที่เล็กกว่านั้นต่อเที่ยวเป็นที่หนูเชื่อเตียก็ว่าเจ้าก็ชิดต่อกูหลอดซอต่อก็ยอมมาอุลัวเที่ยกูทอดสินต่อกูเนี่ยเมื่อก็เจ้าตัวดูก็หนูเที่ยก็นั่งก็จ้าดูก็เนี่ยก็สีเดนรู้ตรงนรู้หาตาบุรีนอกูเนี่ยสาเหตุเตียอุยเขียวมึงยังไอ้คอก็อื้อมัวอีจ้อเชื่อเที่ยวต่อไอ้รู้นั่งยังโอเคไอ้ว่าเจ้าหลอดซอขอนอก็จ้ากูเจ้าหรอก็ทอดจะมาหมูนะย่อให้เตียก็มูลีนอล่ะกูย่อมุงสีล่ะกูชิชั่งนั่งเทียชิปอก้าวจ่าล่ะไอ้ก็ซอสจะมามูก็ต่อกูเที่ยวถ้ารู้ชื่อเหรอเจ้าจ่าใช้รอวจ่าดักก็เตินดาจะไม่ตุชงขวานเทียนเจ้าจ่าเจ้าจ่าที่ลิมัวเกียตุชงโดยเจ้าเราเหนียวๆวจ่านักผู้จะดุ้งจัวเทียสีดีวก็ต่อจ่าเทียนะเจ้าที่ลิมัวชิจูจัวช่วยคอยเจนเจเนอร์เจ้าที่ลิมัวก็จ้าเราเนี่ยจ้าสุนเตียเจ้าที่ลิไฮเกียเดียก็เตียนออึดซ้อมมองเพเท่าล่ะโอเจียกูนั่งพูดพูดตัดสอนเนี่ยก็เนี่ยที่ชิปูกูลอยอยู่ก็ถาก็เรานออึเนี่ยชิปูเขียตัวปนเดียร์จงหาจัวเราโอเจียก็จะเชียร์เนี่ยตัวอันเตะเลยเทียกูทอไฮโตก็ไอเตียหรือเตียมัวเตียจะกูดักฆ่าหลอนเทียที่เราลูกกับเต้าก็หลอนยอการจงเทนเนอร์เตียนอจะอื้ออยู่เราเสียเตียแหละซื้อหรือเตียกูจะลูกกับเต้าก็ซื้อมอไอ้ก็เต้ากูเทียสะสมมาหมดได้นะกูรอละเต้านอเจจาจิลีจารอตุนิชงนาติงกูจะเอาเชี่ยวอุนันชาจิมโบดาเทียเต๋อเปลือดเลียปลงโดนด่าวจารุเนียปลาโดนด่าว่าเจ้าชัดเจนนะซื้อเจ้าจิลิโวเทียปวดเจ้าว่าเกิดที่ปอดของเธอเจ้าอันนี้จะจิลิตัวเกี่ยวของเธอหรือลูกเจ้าตัวโตลีนุต่อการน้อเกิดเนี่ยจะโจดหัวเจ้าว่าจะหนึ่งน้อรู้จักจึงยงเทียนุตู้ส่วนหนึ่งต่อหัวหนึ่งที่มาสุดเตเจเตมุล้อเทียมุส่วนเกี่ยวของเธอว่าจะดุนจัวหนึ่งจะเราใช้เกี่ยวว่าจะชัดเตตื้อหลอนชาตาล่ะหนึ่งที่เราคุ้มใจจังเดียก็สีก็สีก็ฉีดเราใช้กุฏาเฮาช่อจะต่อเขาตื้อว่าจะลอนเช้าลั่วถอดเดียวนี่มันเด่นสวดตาจะเนี่ยสีใช้เต้าที่ฉีดต่อเขาตื้อตัวเหนียแล้วกูฉีดน้ำมอเลยจ่าเทียวัวดอนี่กูเชื่อหังเนี่ยสีที่เดียวโอ้ก็เหนียวยอดเดียวตรงนี้นอมายิ่งมันสุดเชิงต่อจาระจีละซื้อยืนนออันนี้สีนอที่ตัวมุใช้ในตัวยาเราเหล่าเทียเท่าที่เรานั่งชัวร์ใกล้ได้ใช้ตายังเราที่เดียวโอ้ในตัวมินชายเจแต่ฉันน้อยชิมว่าเชียร์ย้อนนะในทุกจอดลงเดียวเตะเจล่ะขอนอมาเที่ยวอย่าขอในจะหลอดสาสอเทียนตกสอตอนนี้ก่อนในเป้าให้เตะในซอต่อในตุนชายล่ะซื้อในตุนชายฉีย้อนล่ะยอดินตาเก่าเนี่ยจีที่เราโก้โก้เที่ยวตุเชียนทอล่ะต่อการน้อจึงเกิดจะไว้คอเนี่ยต้องปลีอุยมัวตุนชายในจอดปลีเขาตุ้ตู้นะเจ๋แล้วยังเป่าชิดซอยเตี้ยตู้มูลิจาล่ะเจ๊เขาเนี่ยเท่าเขาเสียเตี้ยนั่งชาเตี้ยนุ่งเดอเตี้ยเลยอวยคอเกจใจมั่วเขาจอดปลีนะน่ะ
ยืนได้จังพงยืจังน้องเสด็จยอดโจรานอจะกุมอถาสอลินอซื้อกุยอิจโจในด้านหนึ่งเกลูตูเชียเทจะรอถาชิเกลเชอีคนดูรูดอเป้จะยอดเทคอถาชิโตในรูเชียซาเชียเหนียรถทอจัดสินดาวเทไอ้กูว่าเทเจเชียเทเทโจรในกูจังชีสเกนักการยังชงไอ้พี่มาชิ้นชีดัวเสด็จยังชง